హలో నమస్తే, నేను మీ ప్రియా. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ సిఎన్పి వైబ్స్. పవన్ కళ్యాణ్ పరిచయమే అవసరం లేని పేరు. తనకంటూ ఒక గుర్తింపుని, ప్రజల ఆదరాభిమానాల్ని సంపాదించుకున్న వ్యక్తి. హీరోగా, ప్రొడ్యూసర్గా, డైరెక్టర్గా, రియల్ స్టంట్మ్యాన్గా, పొలిటీషియన్గా, స్టోరీ రైటర్గా, ఇలా అన్ని రంగాల్లో ప్రావీణ్యం ఉన్న పర్సన్ ఆయన గురించి తెలుసుకోవడానికి వీడియోలోకి వెళ్ళిపోయాం. గారు 1971 సెప్టెంబర్ 2న బాపట్లలో కొనిదెల వెంకట్రావు గారు, అంజనాదేవి గారి దంపతులకి జన్మించారు. పవన్ కళ్యాణ్ గారికి 2 అక్కలు, 2 అన్నలు. తెలుగు సినిమా నటుడు మెగాస్టార్ చిరంజీవి గారు పెద్దన్నయ్య అండ్ కొనిదెల నాగేంద్ర బాబు గారు రెండో అన్నయ్య. పెద్దన్నయ్య చిరంజీవి గారు అండ్ పెద్ద వదిన సురేఖ గారి బ్లెస్సింగ్స్తో సినీ రంగ ప్రవేశం అతి సులభంగానే దొరికింది. కానీ పవన్ కళ్యాణ్ గారు తనకంటూ సపరేట్ ఫ్యాన్ ఫాలోయింగ్ని ఏర్పరచుకున్నారు. దానికి చాలా రీజన్స్ ఉన్నాయి. పవన్ కళ్యాణ్ గారి మూవీ సెలెక్షన్స్, స్టంట్స్, సాంగ్స్ అండ్ హిస్ హెల్పింగ్ నేచర్, అగ్రెసివ్నెస్. ఇలా పవన్ కళ్యాణ్ గారు మొదటి మూవీ 1996లో అక్కడమ్మ ఇక్కడ అబ్బాయితో సినీ రంగ ప్రవేశం జరిగింది. గోకులంలో సీత, సుస్వాగతం, తొలి ప్రేమ, తమ్ముడు, బద్రి, ఖుషి వరకు అన్ని మూవీస్ సూపర్ హిట్లుగా కలెక్షన్స్ కురిపించాయి. గుడుంబా శంకర్, బంగారం, అన్నవరం, కొమరంపులి, తీన్మార్, కెమెరామ్యాన్ గంగతో రాంబాబు మూవీస్ అంత ప్రజాదరణ పొందలేదు. కానీ అభిమానులు మాత్రం పెరుగుతూనే వచ్చారు. మధ్యలో వచ్చిన జల్సా మూవీ ఒక్కటే కలెక్షన్స్ పరంగా బాగా వచ్చింది. తర్వాత వచ్చిన గబ్బర్ సింగ్ మూవీని పీకే గారి అభిమానులు ఎవ్వరూ మర్చిపోలేరు. దానికి వచ్చిన రెస్పాన్స్ కలెక్షన్స్ రికార్డుల మోత మోగించింది. 2013 అత్తారింటికి దారేది మూవీ పవన్ కళ్యాణ్ గారి స్టామినాని తెలియజేసింది. మూవీ ఫస్ట్ పార్ట్ మొత్తం పైరసీ అయిపోయినా రిలీజ్ అయిన తర్వాత రికార్డ్స్ తిరగరాసింది. గోపాల గోపాల, సర్దార్ గబ్బర్ సింగ్, కాటమరాయుడు, అజ్ఞాతవాసి మూవీస్ మూవీస్లో ఎక్కువ సాంగ్స్ మెసేజ్ ఓరియంటెడ్ అండ్ డిఫరెంట్గా ఉంటాయి. ये मेरा जहां घर मेरा आशिया ले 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 హీరో చల్లి లే లే గెలుపు తలుపులే తీసి ఆకాశమే. పవన్ కళ్యాణ్ గారి హెల్పింగ్ నేచర్ కూడా చాలా నిదర్శనాలు ఉన్నాయి. కానీ పవన్ కళ్యాణ్ గారి మ్యారేజ్ లైఫ్లో చాలా విమర్శలు ఎదుర్కొన్నారు. దానికి కారణం 3 వివాహాలు చేసుకోవడం. వివిధ కారణాల వల్ల ఫస్ట్ వైఫ్ నందిని గారికి, సెకండ్ వైఫ్ రేణు దేశాయ్ గారికి విడాకులు ఇవ్వడం. ప్రస్తుతం రష్యా నటి అన్నా లెజ్నెవాతో వివాహ జీవితంలో ఉన్నారు. వీరికి కలిగిన కుమారుని పేరు మార్క్ శంకర్ పవనోవిచ్. రేణు దేశాయ్ గారితో కూడా సన్ అండ్ డాటర్ ఉన్నారు. 2009 అసెంబ్లీ ఎన్నికల ముందు అన్న చిరంజీవి గారు స్థాపించిన ప్రజారాజ్యం పార్టీకి ప్రచారం చేశారు. కళ్యాణ్ గారు ఆయన సొంతగా జనసేన అనే పార్టీని స్థాపించారు. తర్వాత పవన్ కళ్యాణ్ సార్ 2014 సాధారణ ఎన్నికల్లో మోడీకి మద్దతు పలికారు. తెలంగాణ, ఏపీ రాష్ట్రాల్లో మోడీకి మద్దతుగా టీడీపీ, బీజేపీ కూటమికి ప్రచారం చేశారు. పవన్ కళ్యాణ్ గారి ప్రచారంతోనే టీడీపీ ఏపీలో అధికారంలోకి రాగలిగింది. హటావో దేశ్ బచావో అన్న ఆయన నినాదాన్ని అందుకున్న అభిమానులు, ప్రజలు ఏపీలో ఒక్క సీటు కూడా కాంగ్రెస్కు దక్కనివ్వలేదు. 2019లో జరిగిన ఎన్నికల్లో జనసేన పార్టీని పోటీకి నిలిపారు. ఆయన స్వయంగా భీమవరం, గాజువాకలో 2 చోట్ల పోటీ చేశారు. ఈ ఎన్నికల్లో ఆయన 2 స్థానాల్లోనూ పరాజయం పాలవగా జనసేన పార్టీ కేవలం 1 స్థానంలోనే గెలుపొందింది. పవన్ కళ్యాణ్ గారు వకీల్ సాబ్ అండ్ క్రిష్ మూవీ ప్రాజెక్ట్స్లో బిజీగా ఉండడం వల్ల కొన్ని డేస్ పాలిటిక్స్కి దూరంగా ఉన్నారనే చెప్పాలి. ఫ్యూచర్లో ఆయన చేసే ప్రాజెక్ట్స్కి కానీ, పొలిటికల్గా కానీ ఆయన సక్సెస్ అవ్వాలని మేము మనస్ఫూర్తిగా కోరుకుంటున్నాం. మేమేమనుకుంటున్నామో అది వీడియోగా ప్రజెంట్ చేసాం. ఎవరి మనోభావాల్ని హర్ట్ చేయడానికి కాదు. వీ హోప్ అందరికీ ఈ వీడియో నచ్చిందని అనుకుంటున్నాం, ముఖ్యంగా పవన్ కళ్యాణ్ అభిమానులకి. సో ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్. ఫస్ట్ టైం మీరు మా వీడియోస్ చూస్తున్నట్లయితే మా ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. అలా క్లిక్ చేయడం వల్ల మా నెక్స్ట్ వీడియోస్ కూడా మీకు కనిపిస్తాయి. నేను మీ ప్రియా, సైనింగ్ ఆఫ్.